싸 게이드. 야 미쳤냐? 잠깐만 줘봐. 내가 야 그 뭐냐? 카드 잠깐 주인과 내가 먼저 발견했다. 이 카드 주인과 내가 잠깐. 인연이 야, 됐거든. 야, 또 그러냐? 아휴. 주인도 없는데 맡기러 가자. 이거 대나무 숲이지. 딱 봐도 이거 여자 거야. 야 여자 거. 페이스북은 안 할 수도 있잖아. 아, 야, 나 진짜 좋은 생각 났어. 잠깐 줘봐. 과제 있잖아 오늘. 이걸 이렇게 해서 이렇게 눌러. 야 우선 네 거 아니잖아. 다들 빼 이거 네 거 아니잖아. 네 거. 아, 진짜 어디다 뒀지? 헉, 종합강의동인가? 와, 근데 남의 걸 맘대로 써? 야 이 또라이야 진짜 아냐? 야, 걱정하지 마. 주인 찾으러 오직 게다가 여자야. 그럼 됐네. 오케이? 오케이. 저기요. 형수님 오셨다. 이거 자카드 같은데? 근데 프린트를 하셨... 아 죄송합니다. 그 경비실에 맡기려고 했는데 종강 근처에 경비실도 없고. 헐, 대박. 뭐야, 이 존잘남은? 저기요? 저기요? 아, 네네. 50원 돌려드릴게요. 그 카드 사실 저기 커피 한 잔해요. 네. 아, 가요. 그 카드 제가 결제한 건데. 야, 뭐냐? 어? 저거 상인이랑 가은이 아니야? 쟤네들이 원래 친했나? 너 쟤 알아? 너 쟤네 몰라? 모르지. 우리 과 후배잖아. 와, 복학생 극혐. 야, 너도 복학생 그. 야, 근데 너 어디가? 아, 나 커피 마시러. 커피? 혹시 불우한 친구에게 커피 한 잔에 뭐 그런 여유를 줄 그런 여유가? 아유, 등신아. 야, 가자. 커피 먹으러 가자. 뭐지 소외감은? 야, 나도 사주는 거야.